สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติเลขล็อกกิ๊กค่ะพี่น้อง เลขล็อกกิ๊กวันที่ 7 ที่ผ่านมาเนาะค่ะ วันที่ 7 ที่ผ่านมาเลขล็อกกิ๊ก ลาวพัฒนาออก 653 ตัวบน 76 ล่าง เลขล็อกกิ๊กหลุดไป สาวน้อยหน้ามนคนขยันเนาะค่ะ สาวน้อยหน้ามนคนน่ารัก บ่เป็นหยังค่ะ หลุดแล้วหลุดเลยไม่เป็นไร วันที่ 5 เพิ่นเข้าไปอยู่เด้อค่ะ วิ่ง 3 สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติสองงวดของเลขล็อกกิ๊ก เป็นกำลังใจให้คือเก่าค่ะ สาวน้อยหน้ามนคนน่ารัก เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะพี่น้อง รับชมรับฟัง หลุดไปก็กราบขอโทษขออภัย อะไรก็เกิดขึ้นได้เนาะค่ะ มีเข้ามีหลุดเป็นเรื่องปกติธรรมดาของแนวทางเนาะ หลายๆ เซียน บรรดาเซียนเพิ่นหังอยากให้มา อยากให้เข้าเนาะพี่น้อง เจ๊ตาก็คือกันล่ะพี่น้อง อยากให้มาสามตัวพุ้นเนาะ คิดแล้วคิดอีกว่าเจ๊ตาจะซอกหาแล้วซอกหาอีกว่าติ พัฒนาแนวทางแนวว่าติ เนาะพี่น้องเนาะ อ้าว ไปต่อ มาไปต่อกันกับเลขล็อกกิ๊ก ไปต่อมื้อนี้มื้อใหม่ไปใหม่ค่ะ ไปใหม่กับเลขล็อกกิ๊กลาวพัฒนา มาลุ้นกันต่อ 2 ทุ่มครึ่งค่ะ สาวน้อยหน้ามนคนน่าฮัก วิ่งรูดค่ะ เพิ่นให้มา 1 ตัวเดียว สองตัวค่ะ สี่หาง 12 14 18 19 สามตัว สองหาง 312 319 ค่ะ สองหาง เอาวิ่งตัวเดียวแข็งๆ เน้นๆ ของเลขล็อกกิ๊ก สายวิ่งสายรูด พิจารณา แคปหน้าจอไว้ วิ่งรูดเลขล็อกกิ๊ก วันศุกร์ วันศุกร์ค่ะ วันศุกร์ สามตัว สองตัวเน้นค่ะ 16 12 กับ 19 สามตัวเพิ่นเน้นสองหาง 312 319 ค่ะ เลขล็อกกิ๊ก แคปหน้าจอค่ะ แคปหน้าจอไว้ รุ่นใหม่ไปต่อ เป็นมือใหม่แล้วเนาะค่ะ ไปต่อของเลขล็อกกิ๊ก เซียนหนุ่มค่ะ เซียนหนุ่ม เซียนหนุ่มมาแล้ว เซียนหนุ่มเป็นจังใด กราบขอโทษขออภัยแทนเซียนหนุ่มเนาะค่ะ เอา กราบขอบบุญขอบคุณเลขล็อกกิ๊กเด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เจ๊ตาก็ลืมขอบคุณเพิ่น คลิปนี้มีสี่เซียนค่ะ กราบขอบคุณพร้อมกันทั้งสี่เซียน เซียนเลขล็อกกิ๊ก เซียนหนุ่ม เซียนซุม เซียนจิระค่ะ ทั้งสี่เซียนในคลิปนี้เนาะ ชอบของผู้ใดถ้าติดตาม รอแคปหน้าจอลุ้นไปนำกันค่ะ นี่จะเป็นประวัติของเซียนหนุ่มค่ะ เซียนหนุ่มวันที่ 7 ที่ผ่านมา ลาวพัฒนาออก 653 ค่ะ 76 ล่าง วิ่งรูดสองตัว สามตัวเนาะค่ะ ชัดเจน ประวัติให้เบิ่งอีกงวดหนึ่ง งวดวันที่ 5 เซียนหนุ่มเพิ่นก็เข้าไปเนาะพี่น้อง 54 เนาะ 45 54 ตัวเน้นตัวเจาะที่ผ่านมาเนาะค่ะ ของเซียนหนุ่ม เพิ่นเข้าไปอยู่ค่ะ มาหลุดวันที่ 7 เป็นเรื่องธรรมดาเนาะค่ะพี่น้อง เป็นเรื่องปกติสำหรับแนวทางเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะ หลุดไป เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นทั้งกำลังใจให้เอฟซีนำ ผู้เพิ่นเข้ามารับชมรับฟังตลอด มาลุ้นตลอด มากดไลค์กดแชร์ กดกำลังใจให้เนาะ เป็นกำลังใจให้ แล้วก็มาคอมเมนต์ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีทุกท่านเนาะ เอามาลุ้นกันไปกับเซียนหนุ่มมื้อแลงค่ะ เตรียมแคปหน้าจอ ลุ้นกันต่อ เป็นมื้อใหม่แล้วเนาะพี่น้อง เป็นวันศุกร์ มาวิ่งรูด เซียนหนุ่มให้มา 3 กับ 2 ค่ะ 3 กับ 2 สองตัวสี่หางค่ะ 35 25 36 26 เบิ้ล 33 22 สามตัวสามหาง 132 135 125 ค่ะ วิ่งรูดเด่น 2 เด่น 2 รอง 3 ค่ะ สองตัวเน้น 36 26 เน้นสองหาง สามตัวเน้นสองหางค่ะ 135 125 ชอบกะจัด ขัดกะผ่านค่ะ ของเซียนหนุ่ม ของเซียนหนุ่ม พิจารณาใหม่ไปต่อเนาะค่ะ ไปต่อเป็นของใคร เซียนซุ่มค่ะ ของเซียนซุ่ม ประวัติของเพิ่นวันที่ 7 ที่ผ่านมา เซียนซุ่ม ลาวพัฒนาวันที่ 7 ออก 653 ค่ะ สามตัวบน 653 ล่าง 76 ค่ะ วันที่ 7 เนาะ วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไป กราบขอโทษขออภัยเอฟซีค่ะ เซียนซุ่มเพิ่นหลุดไปเนาะ วันที่ 5 เข้าอยู่ วิ่งรูดสองตัวมาหนึ่งตัว วันที่ 5 เนาะ วันที่ 7 ก็กราบขอโทษขออภัยเอฟซีแทนเซียนซุ่มค่ะ มาไปใหม่มื้อนี้ เป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัย เซียนซุ่มเป็นจั่งใดมื้อแลง ข้ามโขงบ่คะ ข้ามโขงไปลาวพัฒนา มื้อแลง 2 ทุ่มครึ่ง เอฟซีเซียนซุ่มเตรียมแคปหน้าจอค่ะ ไปต่อกับเพิ่นเนาะ ไปเด้อเซียนซุ่มมื้อแลง จับคู่เดินจับคู่มาเด้อค่ะ จับคู่มาเด้อเซียนซุ่ม เอาวิ่งรูดค่ะ มาตามต่อ วิ่งรูดของเพิ่น สายวิ่งสายรูด จับตามอง 0 กับ 1 สายวิ่งสายรูด สองตัวค่ะ สี่หาง 10 12 02 04 สายเบิ้ล เบิ้ล 00 11 สามตัวสามหางค่ะ 110 104 112 ค่ะ วิ่งรูด 0 กับ 1 เด่นเท่ากัน วงกลมให้ท่อกันเนาะค่ะ 0 กับ 1 สองตัวค่ะ สองหาง 10 12 ค่ะ เน้นให้สองหาง สามตัวก็เน้นให้สองหางค่ะ 110 104 112 แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อเป็นของใคร แคปหน้าจอค่ะ แคปหน้าจอไว้ เอฟซีเซียนซุ่มเนาะค่ะ เอาไปพิจารณาเบิ่งมื้อแลง ไปต่อเซียนจิระค่ะ ไปต่อเซียนจิระ เซียนจิระ วันที่ 7 ที่ผ่านมา ลาวพัฒนา 653 สามตัวบนค่ะ 76 ล่าง ของเพิ่นวิ่งรูดตัวเดียวเน้นๆ เจาะๆ เนาะพี่น้อง เด่นตัวเดียวก็มา สายวิ่งสายรูดของเซียนจิระค่ะ ไผได้ก็ดีใจนำเนาะ อ้าว สองตัวหลุด เบิ้ล เบิ้ลก็หางเดียว อ้าว หลุด ไม่เป็นไรค่ะ ไม่เป็นไรเนาะ เอาไปต่อไปใหม่ ไปใหม่ มื้อนี้วันที่ 9 แล้วค่ะ แคปหน้าจอไปต่อกัน เซียนจิระ มาลุ้นกัน แคปหน้าจอไว้ วิ่งรูดค่ะ เซียนจิระให้มา 9 ตัวเดียว สองตัวสี่หางค่ะ 92 92 95 98 90 เบิ้ลค่ะ 99 สามตัวสองหาง 090 198 รูดค่ะ วงกลมตัวเดียว 9 สายวิ่งสายรูด เด่น 9 ตัวเดียว 98 90 ค่ะ สองตัวเน้นสองหาง สามตัวสองหาง 090 198 ค่ะ เอาแคปหน้าจอเราไปลุ้นกันมื้อแลง ลาวพัฒนากับเซียนจิระเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดิน ดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ